내 생각에 전기를 이쪽에 얘네용 전기는 따로 가는 게 좋을 것 같기도 해요. 굉장히 까다로워가지고 얘네가. 자, 어쨌든 여기 열 관리는 어느 정도 되고 있고, 자, 액체 펌프 다시 또 켜줘야 됩니다. 자, 계속 돌려주죠. 원유. 나 원유가 어느 정도 있는 건 다행이네, 참. 그리고 여 위쪽 파가지고 녹조 얻어줄 거고요. 녹조는 지금 많이 없는데 요거 캐면 아마 녹조 좀 생길 거예요. 여기. 와, 이거 플라스틱 100개 있다 지금. 그 이제 마지막에 플라스틱 잔뜩 만들어서 집도 전부 다 바꿔줘야지. 됐어. 원유 무한정 나오나요? 네, 원유 여기서 무한정 나옵니다. 여기 밑에 원유 간헐천이 있어요. 여기 대신에 요거를 돌리려면은 물을 넣어줘야 돼. 요걸 돌리려면, 얘를 돌리려면 물을 먹어요. 물을 먹고 이게 원유로 나옵니다. 근데 일단 원유 지금 양이 너무 많아가지고 지금 일단 당장 있는 것만 해도 요런 것도 엄청 많죠. 이거 다 써줘야죠 일단은 먼저. 근데 여기 뜨거워가지고 이게 문제야. 지금 이게요, 패치되고 나서는 여기가 열 차단이 되거든. 이 마그마에 있는 이 뜨거운 것들이 열 차단이 되는데, 패치 이전에는 열 차단이 제대로 안 돼 있어요. 그래가지고 막 150도가 넘거든. 플라스틱 다 바꿔줄 수 있을까요? 이제 대규모 공장 가야지. 이제 원유 발전기 2개 가서 공장식으로 돌려야겠죠 이제. 자, 근데 이 나오는 이 똥물들은 어떻게 처리해 줄 거냐? 이것도 문제네. 여기에 나오는 이 똥물들. 나프타는 뭐야? 나프타도 있네? 나프타 뭐야? 아, 팔로우 감사합니다. 자, 얘도 좀 돌려서 조금 많이 키울게요. 원유 공장 가고 여기를 일단 싹 밀어야 돼. 뭘 하든지 간에 우리는 여기를 싹 밀어서 이쪽에 있는 뭐 석탄이라든지 슬라임 뭐 이런 거 싹 다 얻어주고. 자, 일단 슬라임이 많고 녹조가 별로 없기 때문에 이거 하나 더 갈게요. 슬라임 짜는 거 어디 갔지? 슬라임 짜는 거 정제에 있죠. 정제에서 녹조 증류기 하나 더 갑니다. 자, 녹조 증류기 하나 더 가고 배관 액체관 가지고요. 좋아. 아, 여기 지금 개판이네. 여기도 오염된 물도. 자, 이것도 빨리 수리해줘 얘들아. 됐다. 수리 다 했네. 자, 이제 자동 수리 비활성화합니다. 자, 그러면은 또 얘가 퍼오겠지? 안 퍼오네? 왜 안 푸지? 과열로 비활성화했다. 아, 시설을 비활성화했구나. 자동 수리를 비활성화해야 되는데 잘못 눌렀네요. 자, 원유 빨리 가지고 얘들아. 됐어. 원유 좀 많이 키웁시다. 왼쪽 유적이요? 이거 별거 없어요 여기는. 자, 그리고 요거야. 요거 밴딩 머신. 여기에 옷 나오거든. 자, 플라스틱 100 있고 에디블 괜찮고 녹조가 지금 430. 녹조를 조금 더 캐줍시다. 일단 녹조가 일단 앵꼬가 났으니까 녹조부터. 자, 녹조를 사다리 해서 여기를 여기까지 일단 녹조를 좀 캐주죠. 자, 이거 우선순위를 여길 7로. 자, 여기 먼저. 자, 여기 먼저 가지고. 그리고 요 위쪽도 빨리 마무리를 해줘야 됩니다. 여기도 지금 꽤 오래 걸릴 거예요. 자, 얘는 요거 아스팔트 깔으면 속도가 빨라진다면 등장할지도. 요거 일단 플라스틱 타일이 빨라져요. 요거 하나 지을 수 있거든? 근데 한참 돌렸는데 지금 이거 하나밖에 못 만들어. 우리 요 양이 요거밖에 안 됩니다. 자, 일단 전기 다시 이어줄 거예요. 전기 전선 정리 좀 해주죠. 여기도. 자, 요 위쪽을 따로 가지고 여기 따로 가지고 여기 400밖에 안 먹어서 전기도. 자, 여기 석탄도 있고 요거 다 이제 지워줍니다. 이게 지우고 미관 삐져나온 것들 작업해주고. 일단 가자. 일단 가고 얘도 돌아가고 있고 원유 발전기 돌릴 거고. 자, 플라스틱 위에 어떻게 해야 빨라지냐고? 모르죠. 또 이렇게 쿠션 같은 거 해가지고 애들이 좀 빨리 가게 만들어 놓은 거 아닐까? 아, 배관 작업 나중에 싹 다 정리해줘야겠다. 일단 여기는 정리 다 했죠. 우리 집도 좀 좋은 걸로 갈 거예요.
산소가 이제 좀 나오니까 여기도 이제 찰 거고, 이쪽은 웬만하면은 뭐 들어갈 일이 별로 없습니다. 여기는 이제 이산화탄소도 나올 일이 별로 없고, 여기는 요것도 이제 가스펌프도 꺼줬죠 제가. 그래서 여기도 이제 전력을 저쪽으로 옮겨줄게요. 일단은 녹조부터 해결해보자. 녹조아치 776 이걸 빨리 캐야 된다. 요거 빨리 캐고 슬라임 하나 더 짜. 자, 슬라임 하나 더 짜줄게요. 그리고 전기도 연결해줘야 되지. 여기 전기도 연결해. 자, 연결해서 슬라임 하나 더 짭시다. 와, 여기 지금 개판이야. 전기도 그렇고 집들이 다 전체적으로 개판이죠. 오일도 빨리 가. 이거 원유 빨리 가야돼. 이걸 좀 자동으로 돌리게 해줬으면 좋겠다. 애들 자는 곳 옆에 배경 때문에 공기가 더러워 보여요. 애들 자는데요. 여기 지금 온도는 좀 많이 맞춰졌죠? 자, 온도 괜찮고, 얘는 이제 돌아가고 있고, 얘도 계속 돌죠? 얘도 지금 산소 양은 괜찮아요. 지금 여기가 문제인데, 산소는 여기도 괜찮고, 여기도 산소 괜찮아. 여기가 지금 공기 상태가 여기가 안 좋아. 여기만 어떻게 좀 해주면은 참 괜찮을 것 같은데, 여기다가도 좀 요거를 좀 전해주러 가든지 해야겠다. 일단 얘가 문제야. 얘가 다 문제야. 모든 일에 만인의 원흉입니다. 저게 얘가. 예, 봄님 어서와요. 자, 일단 전기를 좀, 잠깐, 녹조 몇 개야 이제? 14톤? 자, 이제 녹조가 아니야 2000이네? 녹조 2000 여기 좀 까주고, 여기 까면 얼마나 나오니? 요거 까면 좀 나올 것 같은데? 얘도 좀 까봐. 자, 우선순위를 좀 높여요. 자, 우선순위를 9로 해서 일단 다 퍼봐. 얘들아 다 퍼. 그치? 이런 녹조 몇 개입니까? 2000? 자, 요거까지 하면 좀 되겠는데? 잠깐만, 여기도 하나 더해. 한 칸만 더 깝시다. 자, 요렇게 해서 우선순위 여기 9로 됐어. 이러면은 한 녹조가 한 3000? 예, 이제 녹조 이제 좀 버틸 수 있어요. 예, 제법. 슬라임도 이제 좀 제법 버틸 수 있고, 녹조도 버티고요. 좋아, 훌륭하다. 자, 이제 여기만 까자. 우리는 여기만 까면 된다. 어떻게든 여기만 까내려 가자. 여기 일단 우선순위 올립니다. 6으로. 자, 6으로 여기 올려줘요. 아, 이 원유정제 이게 은근히 전기를 저걸 많이 먹는다. 자, 여기 이제 전력. 자, 여기 이렇게 해주고, 자, 전력 시스템들 이제 다 구축해줄게요. 됐어. 훌륭하다. 기왕이 제가 사는 아파트 20층인데 저희 집 모두 정전 났어요. 아, 저도 전에 정전 나가지고 하루 방송 못한 적 있는데 자주 막 요새 그런 일들이 있더라고요. 전력 소모가 여기도 지금 정전 맨날 일수야. 여기 이런 일일 거야 아마. 무슨 일인가 생각하면은 아마 이렇게 잠깐 뭐 석유 발전기를 돌리다가 배관을 끊어 먹었거나, 아니면 전선 공사를 하거나, 아니면 과부하돼가지고 끊어진 거지. 제가 이제 딱 정확히 설명할 수 있습니다. 제 경험으로 미쳐 봤을 때 이런 일일 거야. 자, 여기 일단 전기, 여기도 전기 좀 없애줄게요. 일단 자, 잠깐만, 전기를 일단 전기 좀 빨리 가봐 얘들아. 여기 일단 전기를 끊어줘요. 자, 전기를 먼저 여기를 끊어줍니다. 그리고 자, 여기도 전선을 이렇게 연결해줘요. 자, 그래서 우선순위를 여기 7로 자 가줘요. 됐어. 파지직이라든지. 기왕이 곧 1년이네요. 뭐가 1년이에요? 자, 요거 그러네. 1년 생존했네. 와, 옛날에 진짜 상상도 못할 일이었는데 굉장하다 진짜. 원유가 100kg. 이거 빨리 돌려줘야 되는데 이거 왜 안 돌리니 얘들아. 이거 빨리 정유해 얘들아. 정유. 이거 수리해요. 자, 자동 수리 활성화해서 빨리 정유 돌려 얘들아. 자, 석유를 언제까지 이렇게 써줘야 될지 모르겠지만 일단 당분간 이렇게 써야 돼요. 왜냐면 석탄을 우리가 더 이상 소모할 순 없어요. 이제 석탄은 우리가 자유로워. 녹조만 신경 써주면 돼요. 녹조만. 그래, 옛날에는 우리 똥물 먹고 살았지. 응? 근데 지금은 이제
그런 거 안 먹어도 되죠. 자, 이게 온도가 좀 많이 올라가고 있네요. 여기 괜찮아질 거예요. 여기도 지금 당장은 좀 높지만, 네. 200일만 돼도 할 게 없었던 것 같아요. 맞아, 100일만 지나도 할 게 없었는데 이제는 지금 오래 살 이유가 생겼죠. 왜냐면 플라스틱을 위해서 우리 열심히 살아야죠. 자, 펌프 중. 이거 펌프지 돌아가고 있는데 이거 제법 물을 많이 쓰는데도 이러네? 아, 물도 여기만 쓰는구나. 밑에 전해조에서 쓰는구나. 요게 물도 이따가 바꿔줄게요. ASMR인가? 목 넘김 장난 아니. 아, 잠시만요. 뭐가 와서 요거 돌아가고. 야, 이 액체 펌프 이제 다 썼는데. 자, 이제 슬슬 여기 다 써갑니다. 이 원유 이거 있죠? 여기 캡시다 이제. 자, 여기 130도인데 여기 거로 바꿔줄게요. 자, 아, 산소 볼 때, 자, 요거를 잠깐만 여기를 좀 캡시다. 여기를, 아, 이거 천연가스 간헐천인데 이거 파도 되겠죠? 어차피 이거 안 나오지? 잠깐만요. 여기 증기가 지금 180kg가 들어있어 여기에. 와, 기가 막히네. 여기 파자. 여기 파가지고 여기 있는 석유 캐자. 여기 짱 많잖아 석유. 이거 캡시다. 자, 일단 여기도 좀 둘러놔. 여기를 일단 이거 가둡시다. 자, 이거를 일단 가둬요. 이 천연가스 간헐천을. 얘는 지금 필요가 없어 나한테. 무쓸모야, 무쓸모. 자, 이렇게 해서 이렇게 깨서 취소하고 여기에 이렇게 가서, 자, 여기를 밑에도 이렇게 화성암으로 돼있지? 그치? 자, 여기로 해서 이렇게 캐서 요건 취소하고 우선순위를 7로. 자, 됐어. 자, 내려와 얘들아. 문 또 닫아요. 문 닫아서 못 나오게 해. 여기 다 일 끝낼 때까지. 자, 가자 얘들아. 나갈 생각하지 마. 그치? 나갈 생각하지 말고 이거 고치고 이거 꺼. 이제 비활성화해. 들어와 얘들아. 더 들어와. 나머지 다 뭐해? 원유 돌리니? 아, 이거 돌리고 있고. 나머지는 어딨어? 다 어디가 있어? 어딨니? 위에 있구나. 아, 위에 열심히 해야죠. 요즘 괴물들이 안 보이는데 안전지대인가요? 괴물들 잘 없어요. 원래 그 개수가 많지가 않아서. 자, 이걸 먼저 캡시다. 예, 밤비로우님 팔로우 고맙습니다. 짠짠짠. 여기 빨리 캐라. 여기 이렇게 한번 들어가면은 못 나오는 거야 얘네들은. 여기서 지옥이야 지옥. 이제 죽을 때까지 캐. 그리고 이제 여기 원유를 이제 이쪽에서 캡시다. 딴 데서 캐지 말고 여기서 캐자. 지금 증기가 엄청 많아요. 여기 31kg, 여기는 100, 여기는 지금 6kg. 와, 일년 별거 아니지. 내려와 얘들아. 여기 어디 다 있나요 애들이? 근데 다 요거 캐먹고 있는 건가? 곤죽 제조기 그만 돌려 누나. 그만 돌리고 빨리 나와. 내려와서 일해 빨리. 여기 그렇지. 이거 한번 보세요. 한번 내려오면은 죽을 때까지 일하는 이니. 역시 충성. 이 근성 보십시오. 근성. 요 원유 속에 파묻혀서도 일을 끊임없이 하고 있죠. 근성왕이야. 노동착취라고? 아니죠. 이 정도는 일해야지. 좀 더 들어와야 될 것 같은데 왜 한 명만 일을 하죠? 원유 돌리고 있고 나머지 애들은 뭐하지? 여기 하고 있나? 기름 때문에 앞이 안 보이지 않나요? 앞이 안 보일 텐데 그래도 얘네는, 이 듀플들은 진짜 튼튼합니다. 자, 이제 들어와서 자. 이제 현실에선 불가. 아, 당연하죠. 현실에서 절대 못하지. 이산화탄소. 여기 지금 이산화탄소 빠지고 있고. 이산화탄소 봐. 미쳤다. 이거 산소 못 내려오나? 여기를? 이산화탄소가 너무 많아서 이런 건가? 이것도?
이산화탄소가 300, 200 얼마 없는데 이산화탄소. 여기 좀 빼줘야 되나? 공기를 좀 잘 통하게. 그 공기 잘 빠지게 돼 있는데. 방금 알았다. 시방이 안 죽었네. 시방이 살아있어요. 아무도 안 죽었어요. 아무도. 한 명 죽었어 지금. 한 명도 안 죽었네. 이 맵은. 이 맵 한 명도 안 죽었습니다. 모브 이거 잡어. 이거 이놈 시키고. 모브 잡어. 그래서 이제 여기 또 가둡니다. 여기를 가두리 양식. 좋아. 들어와. 들어와서 일해 빨리. 저는 안 죽었나요? 다 살아있어요. 예. 일하거라. 그렇지. 죽을 때까지 일하거라. 이 소리 봐. 시끄럽죠 이거. 잠깐만. 자, 이 소리 마이크 좀 가까이 댈게요. 그쵸. 죽을 때까지 일해라. 다 일해 빨리. 여기 내리고. 근데 여기 이제 원유가 요게 진짜 많죠. 요 원유를 제가 다 캘 겁니다. 다 내 거야. 다 내 거야. 감자튀김. 여기 있는 감자튀김 다 내 거야. 여기도 여기 다 캐고. 자, 그리고 화성암으로 막아버려 여기를. 취소해. 여긴 나가야지. 됐어. 다 캐. 그럼 이제 요 밑으로 안 내려오겠죠. 그리고 얘는 이제 다 캤어요. 얘는 이제 비활성화. 얘는 비활성화입니다. 자, 얘는 비활성화 해주고 나머지 여기까지 닫아주면 됩니다. 이제 닫아주고 요 밑에다가 원유 캐는 걸 새로 가죠. 자, 액체 펌프 금화말감으로 가고 단열 액체관 심석으로 가고 그리고 전선 금화말감으로 가고. 됐어. 자, 이렇게 해서 여기로 이제 원유를 옮겨줍니다. 자, 원유가 한 이만큼 있네요. 원유 많이, 지금 석유가 많이 없어요. 석유 많이 캐야 돼. 애들이 좀 더 들어왔으면 좋겠는데 애들이 안 들어오는 이유가 뭐지? 우선순위 높여볼까? 우선순위 높이면 좀 더 들어올 것 같은데? 더 높여봐. 얘들아, 들어와. 여기도 들어와. 좋아. 들어와. 안 들어오나? 자, 여기 됐고. 여기는 얼마나 캤죠? 여기 아직 멀었네요. 여기도. 자, 지금 슬라임이랑 녹조가 2700 괜찮아요. 녹조 2700 슬라임 13톤. 슬라임을 이걸 지금 자주 왔다갔다 하잖아요. 지금 슬라임이 압축 저장고 슬라임 어딨죠? 우리 슬라임 창고가 요거지. 요거를 제가 5순위로 복사해서 내려놓으면은 아마 조금 더 빨라질 거예요. 작업 속도가. 자, 됐어. 이렇게 면역 체계 지금 괜찮고요. 튼튼하죠 애들 다. 여기 이제 다 만들었으니까 여기 닫아버려도 가스 안 새죠 여기는. 자, 훌륭합니다. 여기까지 빨리 내려주자고. 더 좀 내려왔으면 좋겠는데 지금 한 명만 일을 하는 이유가 뭘까? 여기 금화말감 있지. 5.5톤 괜찮아. 자, 이제 나가도 돼. 자, 나가도 돼. 내일은 좀 일해라. 요걸 빨리 돌려야 되는데 석유가 얼마 안 남았습니다. 아, 석유 진짜 많이 필요하구나. 석유를 좀 많이 캐겠습니다. 이거 스토리 없겠네요. 잘 모르겠어요 스토리가. 근데 리멀드처럼은 있지 않을까? 약간의 대충 이런 세계관이라든지 이런 건 만들어 놓지 않을까 싶어요 나중에는. 자, 여기 하고 짬 차서 막내만 시킨다고? 막내만 열심히 시켜야죠. 지금 원유가 100kg. 자, 요거 지금 석유가 얼마지? 석유가 3300. 석유 계속해. 좋아요. 자, 여기에 지금 천연가스도 차고 있고요. 그리고 이산화탄소도 차고 있고. 이산화탄소를 더 없애줘야겠는데 이거? 아무래도 이산화탄소 지금 모자라죠? 얘가 이산화탄소 얼마나 방출하는 거야? 얘가 얼마나 방출하지? 전기, 전력. 이산화탄소 500g. 500g이면은 대관에서
아니지, 산소에서 CO2 제거기가 300g. 이거 두 개면은 이게 딱 땡처리가 딱 돼야 되는 건데, 500g이면 그렇지 않아요? 500g이면 이렇게 딱 해서 딱 없애줘야 되는 건데 못 없애는 게 뭔가 이상해 이게. 자, 이거 잠궈 놓고 됐어. 여기가 무슨 행성인지 궁금하다고? 여기는 일단 이렇게 놔두고, 여기 무조건 심석으로 해서 다 가야돼 이쁘게. 그치? 자, 다 가자고. 금화말감 지어 빨리. 전개하고, 요 위에 쪽도 지금 이제 얼마나 봤죠 여기? 여기 지금 병균이 여긴 없지. 야, 이거 오염된 물 점점 많이 쌓인다 이거. 여기 뚫어볼까? 여기 뚫면 난리 날 것 같은데 여기? 자, 일단 이거 가고, 여기도 파. 이거 좀 물 좀 뚫어서 식혀보자. 식히고 그 다음에 이제 다시 가는 거지. 뚫어봐 얘들아. 뚫고, 자, 뚫어서 빼봐. 그 다음에 심석으로 다시 가. 이러면 이제 이게 물이 다 이제 다 뜨거워질 겁니다. 그치? 자, 그 다음에 야야야야야야야야야, 야 안돼 글로 가면. 얘들아 글로 가면 안된다. 안돼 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 안돼. 우선순위 낮춰. 안돼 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 안돼. 다 나가 다 나가 다 나가 다 나가. 뜨거워 얘들아. 어허, 이거 화상 입는데. 나와 얘들아. 나와 나와 나와. 그치. 자, 이제 단열 타일을 요거 다 하면은 다시 가라 그래. 자, 이건 이제 다 증기로 바뀔 거예요. 자, 계속 내려가. 그치. 물 다 빼. 이거 다 증기로 바뀌어서 다시 깨끗한 물로 바뀝니다. 자, 이거 다시 막아줘요 이제. 됐어. 온도가 50도까지 올랐다. 여기 봐봐, 여기 증기 한 칸에 지금 60까지 돼 있어. 빨리 져. 심석. 됐어 됐어. 됐다. 물 뺐다. 자, 여기 있는 오염된 물은 이제 다 냉각이 될 거라는 거. 자, 그리고 너네는 이제 한번 들어가면 나오지 마. 영원히 여기서 작업하라고 친구들. 자, 이 원유 이거 아직도 안 돌아가는데? 아, 일단 빨리. 지금 원유가 많이 없죠 지금. 빨리 나와 얘들아. 자, 자고 내일 되면 또 일하라 그러고요. 이제 석유가 별로 없어요. 그리고 이거 좀 캐고. 아직 혹시 유튜브 보시는 분들은 제가 치킨 먹고 남은 맥주를 먹고 있는 겁니다. 자, 딱 요정도만. 요거 왜 고장났지? 이거 왜 고장났어요? 뜨거워서 그런가? 고장 잘 안 나는데? 희한하네. 옷 입고 나가. 그치. 나가서 빨리 작업해. 그치, 이니 작업해라. 이니가 진짜 열심히 여기 오는데? 거의 뭐 노가다꾼인데? 여기서. 자, 우선순위를 조금 높이면은 애들이 좀 더 내려오지 않을까? 여기도 빨리 가. 빨리 금화말감으로 빨리 작업해야 됩니다. 여기 있는 물들은 아마 온도 때문에 다 없어질 거예요. 여기 있는 물들은. 여기도 한번 캐고. 내가 제일 좋은 건 사실 여기다가 빨리 그 온도 녹이는 거를 빨리 가야 되는데, 내 생각에 심석으로요 여기 타일을 막아요. 여기 이렇게 막고 여기 막어. 그래서 여기까지 가. 여기까지 막아. 그래서 이렇게 올려. 그러니까 원유가 우리 무한이잖아. 원유 캐서 올리는 거지. 자, 지금 354일 훌륭해요. 지금 우리 오래 가고 있습니다. 야, 이거 지금 오염된 물 점점 없어지죠? 원유 많이 식었다. 우와, 원유 물에 의해서 식었어요 여러분들. 야, 이거 개이득이네. 원유 다 식었어 여러분들. 원유가 식으면은 왜 그러냐면은, 원유가 식으면 이제 수리를 안 해도 되잖아. 80도까지 고장 안 나거든. 원유 다 식었어. 개이득. 자, 지금 밑에 있는 요것만 좀 주시면 돼. 원유 다 식었어. 개이득.
야, 이 물 내려주길 잘했다. 똥물 내려준 게 신의 한 수네. 와, 개꿀이죠? 문제는 여기가 뜨거워가지고 나중에 다시 온도가 올라갈 거긴 한데 일단 당분간은 수리 안 해도 되잖아. 그래, 물 섞자. 이게 개꿀이군요. 그럼 여기를 아예 저걸로 할까? 메시 타일로 가버릴까? 야, 그래, 여기를 메시 타일로 가자. 그러면 될 것 같아. 여기 메시 타일로 가봐. 그러면은 계속 물이 떨어져가지고 계속 식을 것 같아. 그래, 가자. 개꿀이다. 자, 꿀팁으로 강조해주면 좋을 듯. 아니 근데 이게 패치되면서 원유가 어차피 100도까지 안 치솟긴 해. 그리고 여기 지금 이산화탄소 지금 빠지고 있고요. 아, 이거 두 개 놓으니까 이산화탄소가 좀 점점 빠져나가긴 하네요, 전체적으로. 자, 그치, 농황발전소. 자, 여기도 빨리 가. 여기도 이제 이렇게 해서 빨리 지어. 빨리 지어라 친구들. 하나씩 들고 오지 말고 한 번에 한 500g씩 들고 와, 500kg씩 들고 와가지고 이게 한꺼번에 지으라고. 석유 시추하는데 물 쓰는 이유가 뭐냐고요? 석유를 얘를 가동을 시키려면요, 요 간헐천을 가동시키려면 물을 넣어줘야 돼요. 그래야 이게 물이 원유로 바뀌어서 나와요. 봐봐, 이 증기가 올라와요. 식어서 물이 돼서 떨어져요. 그러면 다시 식어요. 그 다음에 다시 증기가 돼서 올라와요. 다시 식어서 물이 돼서 다시 떨어져요. 무한 냉각이 되는 거죠, 증기를 통해서. 대신에 문제는 여기에 온도는 어떡하냐. 이건 책임질 수 없죠. 온도는 모르겠어요. 아무튼 어떻게든 되겠죠 뭐. 예, 자, 그래, 이 증기를 이용해서 우리가 냉각을 하는 거지. 증기 냉각. 야, 이거 좋은 아이디어다. 굿 아이디어. 도달 불가라고? 들어와봐. 얘들아, 한 명만 와봐. 한 명만 보내자 일로. 야, 너 일로 걸렸다. 들어와, 이쪽으로 들어와. 이래. 그치, 이래. 그치, 이래. 그렇지. 이래. 자, 빨리 지어. 그렇지, 좋았어. 자, 이제 원유 또 들어오니까 원유가 이제 안정적으로 공급되면 액체 펌프가 돌아가고, 액체 펌프가 돌아가면은 딱 이제 원유가 딱 돌아가서 됐죠. 이제 원유 나옵니다. 자, 이제 너네 나와. 자, 원유가 이제 스물스물 나오죠. 자, 이렇게. 그치, 올라와. 그치, 빨리 돌려 얘들아. 빨리 원유 정제기 돌려. 자, 라부아지라고? 좋아. 자, 그 다음에 여기까지 이제 캡니다. 이제 자, 여기까지 균 다 죽었거든요. 그러니까 여기까지 이제 살살 캐주죠. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘. 여기도 하나, 둘, 서이, 넉삼, 너구리, 오징어, 육개장, 칠뜨기. 자, 이렇게 됐어. 여기가, 자, 우선순위를 5로 해도 애들이 하니까, 자, 이거를 우선순위를 6. 라부아지에가 누구야? 몰라 나도. 자, 됐어. 이제 귀농왕표 화력발전소 돌아갑니다. 좋아, 완벽해. 이러면 고장도 안 나잖아. 이거 봐봐, 온도가 심지어 여긴 30도야 지금. 와, 야, 30도까지 떨어졌어 온도가. 여기 지금 차가운 물 떨어지면서, 야, 여기서 이게 차가운 물이 떨어지네 이제. 여기서 이 차가운 물이 떨어지면서 온도가 냉각되고 있습니다. 좋아요. 이러면 이제 원유를 우리가 다 쓸 수 있지. 계속 돌리고 돌려줘라. 요거 없애. 요거 지금 이동 속도에 제한이 됩니다. 없애주고, 여기도 망사타일 하나 가. 이렇게 돌려. 됐어. 그리고 여기 사다리 없애. 자, 사다리 시설물 없애주고, 우선순위를 여기를 8로 해주면은 여기 왔다갔다 빠를 거예요. 좋아. 그치, 원유도 이제 식어가고 있고, 여기가 이제 좀 뜨겁네. 여기는 식을 거예요 알아서. 야, 여기 지금 차가운 물 돼버렸어. 차가운 물 떨어지면서 온도 엄청 많이 떨어졌어. 그쵸? 자, 좋아, 게이득.
이러다 막 파이프 어는 거 아니야? 야, 심지어 원유가 이제는 차갑게 들어와. 차가운 원유가 나와. 자, 오일 리파이너리. 이거 열심히 돌려, 얘들아. 빨리 돌려. 파이프 길이 끊어지는 거 아님? 파이프요? 파이프? 괜찮은데? 파이프? 파이프 잘 돌아요. 이렇게 해서 브릿지로 넣어서 여기로 넣어주고, 얘네가 원유로 나온 다음에 여기다 쏴주고, 들어갔다가 얘가 이렇게 쪽쪽 빨아가지고 얘네를 쏴주는 거죠. 좋아요. 자, 훌륭해요. 좋아. 얘네 자리만 이제 좀 잘 관리해주면 될 것 같아. 여기도 일단 여긴 조각상 없어도 되네요. 자, 이제 그 다음 여기 캐라고 얘들아. 녹조야 뭐 우리가 언제든지 이제 가줄 수 있어요. 여길 빨리 캐. 우선순위가 6이죠? 네. 아, 그런 것까지는 안 하지. 물 냉각돼가지고 막 그렇게 안 하겠지. 야, 여기 온도 많이 식었죠? 20도까지. 아, 이제 다시 올라간다, 온도가. 요 옆에 있는 데랑 닿아가지고 온도가 다시 올라가네요. 자, 냉각수 필요하다고? 아, 여기 지금 무한 냉각이야. 지금 이게 올라갔다가 온도가 떨어지고, 온도가 올라갔다 떨어지고, 무한 냉각이죠 이게. 좋아. 플라스틱도 좀 뽑아주고 싶지만 지금은 일단 원유만 잔뜩 뽑아줘요. 아, 이거 원유를 하고 있는 건가? 아, 이렇게 한번 돌려서 얘를 꽉 채우고 나면 그 다음엔 할 게 없구나. 오, 요런 식이구나. 이렇게 한번 다 돌려주면 끝이네. 흠뻑 젖음. 이래라. 젖었다고 뭐라 하지 말고 이래. 자, 그리고 여기다가 뭡니까? 자, 필터. 요거 액체 밸브 하나 갑시다. 여기다가 하나 가져. 자, 일단 여기를 액체관을 없애. 액체관을 먼저 없애주고, 자, 필터를 가. 자, 그 다음에 취소해봐. 취소해. 이거 잘라봐. 자르고 배관에서 액체 밸브로 가서 얘를 이제 딱 조절을 하는 거지. 자, 지금 이게 얘가 얼마씩 들어가냐면요, 얘가 최대치가 1초에 3000g이야. 3000g이잖아. 이걸 좀 줄여줄게요. 자, 이거 액체관 좀 없애봐. 액체관 없애고 얘를 좀 조정해서 우리가 열 쓰는 만큼만 발전을 해주죠. 야, 이거 왜 안 없어져? 없애봐. 없애고 액체 밸브를 갑시다. 요럴 때야말로 진짜 이거 액체 밸브가 필요하지. 이거야말로. 원자로요? 원자로가 추가되려나? 안되겠지. 자, 이거 화성암으로 여기 연결해주고 우선순위를 9로 높여줘요. 됐어. 빨리 가라. 여기. 좋아. 이제 이 밑에는 갈 일 없고 훌륭해. 좋아. 오, 이렇게 좋은 냉각 시스템을 만들다니. 20도라니 원유가. 무한 원유 공급이 가능하다. 이러면 물도 지금 거의 뭐 무한이고. 좋아. 됐어. 돌리자. 친구들 열심히 하라우. 전력도 이거 바꿔주기로 했는데 얘가 바꿔줬구나. 자, 이제 전력을 잘 한번 컨트롤을 해볼게요. 그 다음으로는 자, 전력 컨트롤도 잘해야 되는데 일단은 얘네 먼저 돌려줘. 원유 계속 가고. 좋아. 똥물이요? 똥물은 근데 여기서 계속 뜨거워지면은 다시 또 증기가 돼가지고 나갈 거기 때문에 괜찮아지겠죠? 아마? 자, 일단 전기부터 좀 바꿔줍시다. 지금 석탄이 얼마나 있죠? 11톤이죠? 자, 우리는 석탄이 얼마... 일단 요거 없애주고. 자, 일단 이거 없애주고. 여기는 지금 거의 자체 전력이고, 여기 수소 발전. 여기는 지금 뭐 돌릴 필요가 없으니까 여기는 그냥 이렇게 놓읍시다. 이렇게 놔서 산소 된 거만 다시 충전시키고. 아, 근데 얘도 살짝 전기가 좀 모자라긴 하네.
수소 발전을 그렇다고 저기다 넣어줄 수도 없는 거고. 얘는 계속 돌아야 되지. 그러면은 800이면 얼마예요? 이게 240, 360 하면은 800이 딱 되거든? 얘랑 얘를. 그러면은 얘를 끊어. 전기를 끊어서, 아니야, 얘 끊어서 전기를, 얘는 이쪽으로 가. 얘는 이쪽으로 가고 나머지 전기는 일로 가. 얘 끊어. 취소하고 전기 이쪽으로. 자, 그리고 우선순위를 구로 합니다. 여기를 요렇게. 오케이. 자, 이러면 이제 이거 안 돌려도 되겠지. 메탄 발전기 돌립시다. 석유에서 메탄 나옵니까? 메탄은 여기서 나오는데, 이게 문제는 메탄이요, 지금 여태까지 뽑힌 게 이거밖에 안 돼. 메탄이 지금 요게 다예요. 그래가지고 천연가스를 어떻게 써야 될지 아직 좀 고민이 됩니다. 내 생각에 제일 베스트는 얘를 밑으로 이렇게 가서 여기를 메탄을, 여기서 메탄하고 여기서 1차적으로 메탄을 거르고 이쪽에서 이산화탄소를 없애주는 게 딱인 것 같아요. 그러면은 여기 두 개를 놔가지고, 그럼 이제 이산화탄소가 안 생길 거 아니야? 그 남은 이산화탄소 여기서 뭐 없애주든지 하고. 지금도 이산화탄소가 좀 많긴 한데 이 전체적인 양은 여기서 좀 조절을 해주는 게 낫겠다. 여기 일단 CO2 제거기를 하나 더 하겠습니다. 일단은 산소에서 CO2 제거기 여기 하나 갑시다. 여기 하나 하고, 배관을, 액체관 이렇게 하고 이렇게 하고. 됐어. 전기도 이쪽으로 하나 갑시다. 자, 여기도 CO2 없애주죠. 됐어. 이산화탄소 없애주자. 그러면 산소 양이 점점 많아지겠죠? 여기는 다 염소니까 상관없고 나머지 다 산소고. 좋아요. 자, 그리고 여기 이제 수소 발전도 이제, 아니, 이건 그냥 냅둬도 되겠습니다. 전기가 알아서 도네요. 자, 얘를 잠깐 꺼주자. 얘를 잠깐 꺼주고, 얘를 잠깐 꺼주고. 근데 안 꺼도 될 것 같아. 이거 계속 무한발전 될 것 같아. 여기 무한발전 될 것 같아서 5순위 4순위로 해봐. 3순위로. 좋아. 자, CO2 제거는 요거만 좀 해주면은 아마 CO2 제거가 좀 되겠죠. 이제 여기로 지금 나오는 CO2들. 근데 이거 없앤다 쳐더라도 여기도 CO2가 많아가지고 지금 얘도 가스 압력치가 최대라서 지금 안 된다네. 여기도 CO2를 하나 더 제거를 갈까요? 여기도? 와, CO2 제거기가 진짜 5개인데 이러면. 여기도 하나 일단 갑시다. 혹시 모르니까 일단 하나 가고 나중에 꺼주면 되니까 여기 하나 갑시다. 여기 이렇게 가고 여기도 이렇게 가봐. 배수. 여기도 전기 연결해주고 우선순위를 높여줍니다. 여기도. 자, CO2 좀 제거 좀 해보죠. 열심히. 얘네 이제 떨어져서 요 밑에서 바로 없어지게 한번 만들어 보겠습니다. 얘 CO2는 진짜 딱이다. 여기는 이산화탄소. 요거를 여기다가 이걸 타일로 가야 돼. 그래야지 이게 딱 CO2만 딱 쌓이지. 여기. 자, 우선순위 여기 높여줘요. 자, 여기도 8, 7순위로. 좋아. 자, 그럼 여기는 이제 요만큼 팠네요. 여기도 이제 슬라임이랑 이런 거 싹 정리될 거예요. 지금 녹조가 몇이야? 1900. 자, 1900. 슬라임이 14kg, 14톤. 좀 걸리겠죠? 여기 되고, 시설 망가진 거는 신경 쓸 필요 없고, 산소 발생량 괜찮고, 원유는 지금 아직 되고 있고. CO2 제거기 이름 번역 깨진 건가요? 글쎄요. 안 깨진, 그러네, 깨졌네. CO2가 서브 이게 깨졌네요. 좋아. 이산화탄소에서 탄소 섬유? 만들 수 있나? 못 만들걸요? 그런 거 있으면 좋긴 하겠다. 산소만 따로 빼주고 탄소는 뭐 따로 자료로 만들고. 돌리고 이거 좀 돌려주죠. 이거 3000이잖아 2500으로 일단 줄여봐. 일단 아니야, 2000, 일단 1200으로 줄여볼게요. 그러고 이게 전력이 유지가 되나 보자고.
자 1200을 줄여봐. 그래도 전력 유지되는 것 같아. 일단 300으로 나보자. 300으로 한 800으로 시작해서 조금씩 늘려봅시다. 전기가 주나 안 주나. 괜찮은 것 같은데? 안 주는 것 같은데? 전기가 안 줄거든요? 이게? 좀 더 줄여봐. 한 400, 300? 한 300? 300? 봐봐. 300 정도로 해도 얘가 줄지가 않아요. 그쵸? 전기 안 줄죠? 그러면 얘는 거의 안 줄잖아. 이거 원유 많이 아낄 수 있을 것 같은데, 이거 잘하면은. 자 300으로 해도 안 줄죠? 더 줄여봐. 0 0은 말도 안 되겠지. 1g 1g 해봐. 1g 1g씩만 넣어도 이거 만들 수 있니? 이거 버그 아니야? 아 전력이 좀 줄어드는 것 같죠? 줄어든다. 1g 준다. 1g은 말도 안 되는구나. 300 해봐. 아 지금 전기가 여기 들어있는 걸 지금 썼구나. 300으로 하면 유지가 되나? 계속 관리해봐요. 300은 줄어. 한 900 해봐. 딱 최적점을 찾는 거죠. 전력량에 900 괜찮은 것 같은데. 900? 아니야 살짝 준다. 살짝 줄죠. 자 1200 1300. 자 계속 봐. 1300보다 조금 더 많이 써. 한 1700. 이래도 주나? 이래도 준다. 2500 자 안돼 줄어. 3000으로 가자. 3000 가봐. 3000이 딱 이거 생산량이거든? 3000으로 가보자. 3000으로 가면 전기 딱 될 것 같기도 하고. 자 그 다음에 석탄 9.1kg, 녹조가 1600. 그냥 3000으로 딱 맞춰주면 되네요. 차네요. 이제 차네요. 3000이면은 딱 맞네. 지금 거의 전기 소모량이. 자 일단 여기 지금 모이고 있고요. 액화석 요 석유는 자 이거 지금 석유로 열심히 뽑아서 돌리고 있습니다. 훌륭해. 원유도 돌리고 있고. 자 이제 문제는 뭐냐. 스트레스가 좀 높네요. 자 일단 마사지 기기를 하나를 더 켜줍시다. 활성화를 해주고. 자 여기도 되고. 여기는 이제 팠니? 여기까지 팠네. 자 그 다음 팝시다. 자 그 다음 그 다음 여기 여기까지. 자 이렇게 파줘 얘들아. 우선순위 6. 여기도. 자 지금 여기까지 병균 없죠? 아 이제 병균이 좀 생겼네? 여기는 조금 이따 팝시다. 여기 우선순위를 5로 할게요. 여기는 자 이제 5로 해주고. 자 일단 요거는 지금 석유 정화는 끝낸 것 같아요. 제 생각에. 자 그러니까 일단 전력을 좀 이제 잘 연결을 해봅시다. 전력을 1000씩 끊어봐. 얘가 대충 1000이거든요. 얘를 여기 이렇게 끌고 와. 이렇게 끌고 오고. 여기는 잘라. 끌고 오고 여기 잘라요. 여기를 전선을 여기 자르고. 얘는 지금 못 내려가지. 여기도 자르고. 자 여기도 잘라. 자 그리고 요 전선을 요쪽으로 가는 거죠. 여기 전력으로. 여기 전력도 거의 딱 1000 쓰거든. 거의. 그쵸? 여기도 1000 쓰니까. 그러면 이쪽에 있는 이산화탄소 요거를 발전기를 이제 끕니다. 그리고 배터리도 전부 비활성화 해줘요. 자 이제 석탄은 안 쓰는 겁니다. 우리는. 됐어. 비활성화 해주고. 자 이거를 일단 여기 우선순위를 여기를 9 가지고. 자 얘도 지워봐. 얘도 전선을 지워서
위쪽으로 가죠. 자, 준선을 여기를, 자, 여기를 9로